އައްސަލާމު ޢަލައިކުމް. ސީއެންއެމްގެ ތަފްސީލް ބަލަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ތަފްސީލާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ފާތިމަތު އަޙްމަދު ޝަރީފް. މިރޭގެ ތަފްސީލް ފެށުމުގެ ގޮތުން އެންމެ ފުރަތަމަ ބަލާލަނީ މިގަޑީގަ ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކަށް. މިރޭގެ ތަފްސީލު ފާހަގަކުރެވޭ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކުގެ ތެރޭގަ، ޙުކުމް އިއްވުމުގެ މަރުޙަލާއަށް ގޮސްފަ ކުރީގެ ރައީސް ޢަބްދުﷲ ޔާމީންގެ ޝަރީޢަތުގެ އިތުރު އަޑުއެހުމެއް އަންނަ ބުރާސްފަތި ދުވަހަށް ސުޕްރީމް ކޯޓުގަ ތާވަލުކުރުން. ފާޑުކިޔުންތައް ގިނަވި ނަފްރަތުގެ ބިލް ރައްޔިތުންގެ މަޖިލީހުގެ 50 މެމްބަރުންގެ އިއްތިފާޤުން ފާސްކުރި ޚަބަރުގެ އިތުރުން، އަލިފްދާލު ދަނގެތީގެ ވިޔަފާރިވެރިޔާ މަޙްމޫދު އަބޫބަކުރު މަރާލި މައްސަލާގަ ހައްޔަރުކޮށްފަ ބަނގްލަދޭޝް މީހާގެ ޝަރީޢަތް ނިމެންދެން ބަންދުގަ ބަހައްޓަން ކްރިމިނަލް ކޯޓުން އަމުރުކުރި ޚަބަރުގެ ތަފްސީލަށްވެސް މިގަޑީގަ ބަލާލާނަން. ބަލަ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނަ ކޮކޯވެސް ނެރުން ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކާ ރާދުމީ ނޫންތަ؟ އަހަ، ޕިކަޕަކަށް ވެސް ނޭރުވި މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފި މިއޮތާ ފަރީދީމަގުގަ. ހުވާވޭ ފޯނާ ޑެލް ލެޕްޓޮޕާ ޑެސްކްޓޮޕާ ސަންޓޮޕާ ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ، ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަންމަގު އަދި ފަރީދީމަގު. ދަނީތަ؟ ކާން ގެންނަން ދާނެ. އެހެންތަ؟ އަނެއްކާ ކޯޗެއްބާ ކާން؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޮބާ ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަޤްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. އެމްޑަބްލިއުއެސްސީ ގާމާ ޝޯރޫމް ފަސްއަޅައިގެން ހިންގާ ޕްރޮމޯ. ފެންނަތާ މެމްބްރޭން ހޮޅިއާ ފިޓިންގްސް ޕަމްޕްސް. އެނިވަރސަރީ ވީމާ ހިންގާ ޕްރޮމޯއެކޭ މީ. ޕްރޮމޯގަ ލިބެނީ 10% ޑިސްކައުންޓެއް. 10% ޑިސްކައުންޓެއް ލިބެޔޭ. ފެން ތަހުލީލު ހިދުމަތާ 10% ލިބެޔޭ. އެމްޑަބްލިއުއެސްސީ ގާމާ ޝޯރޫމް. ވަކިވަކި ނުވާނެ މިހާރު. ހުރިހާ ކަމެއް އެއް ނަންބަރަކުން. ޚިދުމަތް ލިބޭނެ މިހާރު. އެމްޓީސީސީގެ ހޮޓްލައިނުން. ދަތުރުފަތުރު ތާވަލާ. 1650. ބޯޓު ޔާޑު ހިދުމަތާ. 1650. އިންޖީނެއް ގަންނަންތަ؟ 1650. އެންމެނަށް އެއް ނަންބަރެއް. 1650. އެމްޓީސީސީ. ތަފްސީލް ބަލަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. މިރޭގެ ތަފްސީލުގެ އެންމެ ފުރަތަމަ މި ބަލާލަނީ ޙުކުމް އިއްވުމުގެ މަރުޙަލާއަށް ގޮސްފަވާ ކުރީގެ ރައީސް ޢަބްދުﷲ ޔާމީންގެ ޝަރީޢަތުގެ އިތުރު އަޑުއެހުމެއް އަންނަ ބުރާސްފަތި ދުވަހަށް ސުޕްރީމް ކޯޓުން ތާވަލުކޮށްފަވާތީ އެކަމާ ގުޅޭ ތަފްސީލަށް. މަނީ ލޯންޑަރިންގެ އަމަލު ހިންގުމުގެ ކުށް ސާބިތުވެ، ކުށުގެ އުޤޫބާތެއްގެ ގޮތުން ރައީސް ޔާމީން 5 އަހަރު ދުވަހުގެ މުއްދަތަށް ޖަލަށްލާން ކްރިމިނަލް ކޯޓުން 2019 ވަނަ އަހަރުގެ ނޮވެމްބަރު 28 ވަނަ ދުވަހު އިއްވި ޙުކުމުގެ އިސްތިއުނާފް އަޑުއެހުންތައް ސުޕްރީމް ކޯޓުގަ ފެށީ މިދިޔަ ސެޕްޓެމްބަރު 12 ވަނަ ދުވަހު. މިދިޔަ އޮކްޓޫބަރު މަހުގެ 5 ވަނަ ދުވަހު މި މައްސަލާގެ އަޑުއެހުންތައް މުޅިން ނިންމާލިއިރު، ފަނޑިޔާރުންގެ ބެންޗުން އެދުވަހު ވަނީ އެ މައްސަލާގަ އިތުރު ކަމެއް ސާފުކުރަން ނެތްނަމަ، ދެން އޮންނާނީ ޙުކުމް ކުރުންކަން އިއުލާންކޮށްފަ. ނަމަވެސް، ރައީސް ޔާމީންގެ ވަކީލުންގެ ޓީމުން ސީއެންއެމްއަށް ކަށަވަރުކޮށްދީފައިވާ ގޮތުގަ، އަންނަ ބުރާސްފަތި ދުވަހު އިތުރު އަޑުއެހުމެއް އޮންނާނެކަން ކޯޓުން ވަނީ އެ ޓީމަށް އަންގާފަ. ނަމަވެސް، އިތުރު އަޑުއެހުމެއް ބާއްވަނީ ސީދާ ކޮން ކަމަކާ ގުޅިގެން ކަމެއް މިހާތަނަށް ސާފެއް ނުވޭ. މައްސަލާގަ ވަރަށް ގިނަ ލިޔުންތައް ދިރާސާކުރަން ހުރިކަން މީގެ ކުރިން ފަނޑިޔާރުންގެ ބެންޗުން ބުނެ ބުނެފަވާތީ، ބެލެވެނީ މި މައްސަލާގަ ގޮތެއް ނިމުމުގެ ކުރިން ކޯޓުން އިތުރަށް ސާފުކުރަން ބޭނުންވާ ކަންކަން ސާފުކުރުމަށް ބާއްވާ އަޑުއެހުމެއް ކަމަށް. ކޮންމެ އަހަރެއްގެ ޑިސެމްބަރުގަ ސުޕްރީމް ކޯޓު އޮންނާނީ ރިސެސްގަ. އެހެންކަމުން ޑިސެމްބަރުގެ ކުރިން މައްސަލާގެ ހުކުމަކާ ހަމަޔަށް ދާނެކަން ކޯޓުން އޮތީ ހާމަކޮށްފަ. ރައީސް ޔާމީންގެ އިސްތިއުނާފް ހައިކޯޓުގަ ކުރިއަށްދާއިރު ކަފާލަތުގެ ދަށުން ދޫކޮށްލުމަށް ސުޕްރީމް ކޯޓަށް ހުށަހަޅާފައިވާ ހުށަހެޅުމާމެދު އެ ކޯޓުން ނިންމާފައި އޮތީ ދޫކޮށް ނުލެވޭނެ ކަމަށް. ފާޑުކިޔުންތައް ގިނަވެ ނަފްރަތުގެ ބިލް ރައްޔިތުންގެ މަޖިލީހުގެ 50 މެމްބަރުންގެ އިއްތިފާގުން ފާސްކޮށްފި. ރައްޔިތުންގެ މަޖިލީހުގެ ތުޅާދޫ ދާއިރާގެ މެމްބަރު ހިސާން ހުސެން ހުށަހެޅުއްވި ބިލްގަ ވަނީ މުސްލިމަކާ ދިމާލަށް ކާފަރެކޭ ގޮވައިފިނަމަ ކުށަކަށް ވާގޮތަށް. އެ ބިލް ވަނީ ފަހުން އިސްލާހުތަކާއެކު ތަފްސީލްކޮށްފަ. ހިސާން ހުށަހެޅުއްވި އިސްލާހުތަކުގެ ތެރޭގަ އާއްމު ތަނެއްގަ މުސްލިމަކަށް ކާފަރަކަށް ގޮވުން ކުށަކަށް ހެދުމާ، ސޯޝަލް މީޑިއާގަ އަދި އާއްމު ތަނެއްގަ އިސްލާމް ދީނަށް ފުރައްސާރަ ކުރުން ކުށަކަށް ހެދުން ހިމެނޭ. މުސްލިމަކާ ދިމާލަށް ކާފަރެކޭ ގޮވުން ކުށަކަށް ހަދާ ހުށަހެޅި ބިލް އޭރު ފޮނުވާލީ ކޮމިޓީއަށް. އަންގާރަ ދުވަހު މަޖިލީހުން ފާސްކޮށްފައިވާ ބިލަށް އަމަލުކުރަން ފަށާނީ ރައީސް ބިލް ތަސްދީޤުކޮށް، ސަރުކާރުގެ ގެޒެޓްގަ ޝާއިޢުކުރާ ދުވަހުން ފެށިގެން. ނަފްރަތުގެ އަމަލު ހިންގުމަކީ ކުށެއް ކަމަށް ޤާނޫނުލްޢުޤޫބާތުގަ ކަނޑައަޅާފައިވާ އެ ބިލް ހުށަހެޅިއިރު، އެންމެ ފުރަތަމަ އެ ބިލްގަ ވާގޮތުން އާއްމު ތަނެއްގަ ވަކި މީހަކީ އިސްލާމް ދީނާ ޚިލާފަށް އުޅޭ ނުވަތަ އިސްލާމް ދީނާ ދެކޮޅު މީހެއް ކަމަށް ތުހުމަތު ކުރުމަކީ ކުށެއް. އަދި އިސްލާމީ އަގީދާ ގުޅުވާ މުޖްތަމަޢުގަ މީހަކާމެދު ނަފްރަތު އުފެއްދުމަށް އާއްމު ތަނެއްގަ މުސްލިމަކު ކާފަރެއްގެ ގޮތުގަ ސިފަކުރުން ނުވަތަ ސިފަކުރުމުގަ ބައިވެރިވުމަކީ ވެސް ކުށެއް ކަމަށް ވަނީ ކަނޑައަޅާފަ. މީގެ އިތުރުން އެ ބިލުގަ މީހެއްގެ ސިޔާސީ ވިސްނުމަށް ބަލާ އެ މީހަކަށް ޖިސްމާނީ އަނިޔާ ދިނުން ނުވަތަ ދިނުމުގަ ބައިވެރިވުން ނުވަތަ ދިނުމަށް ރޭވުމަކީ ވެސް ކުށެއް ކަމަށް ބުނެފައި. އެހެންނަމަވެސް އެ ބިލާ ގުޅިގެން ސަރުކާރަށް ކުރިމަތިވި ފާޑުކިޔުންތަކާއެކު އަލުން އެ ބިލް ކޮމިޓީން އިސްލާހުކޮށް މަޖިލީހަށް ހުށަހެޅި. ނަމަވެސް ބިލް ވަނީ އިސްލާހު ކުރުމަށް އަނބުރާ ކޮމިޓީއަށް ފޮނުވާލާފަ. އަލުން އެ ބިލަށް ކޮމިޓީން ގެންނަވާފައިވާ އިސްލާހުތައް އިތުރަށް ފުރިހަމަ ކުރުމަށްޓަކާ ހުށަހެޅިދާނެ އިސްލާހުތަކާ ބެހޭގޮތުން އިސްލާމިކް މިނިސްޓްރީއާ ބަންޑާރަ ނައިބު އޮފީހާއެކު މަޝްވަރާކޮށްފައިވޭ. ނަފްރަތުގެ ބިލްގަ ދީނީ އިލްމުވެރިންގެ ކަންބޮޑުވުން ކުރިން ފާޅުކުރައްވާފައިވަނީ މާބޮޑު ތަފްސީލްތަކެއް ނެތި މީހުން ކުށްވެރިވާ ގޮތަށް ބިލް އޮތުމުން. އެހެންނަމަވެސް ފަހުން ވަނީ އެ ބިލަށް ތަފްސީލްތައް އިތުރުކޮށްފަ. ބިލުގަ ޤާނޫނުލްޢުޤޫބާތުގެ 124 ވަނަ މާއްދާއަށް ހުށަހަޅުއްވާފައިވާ އިސްލާހުގެ ފަހަތަށް އިސްތިސްނާގެ އަކުރެއް އިތުރުކުރަން ކޮމިޓީން ވަނީ ނިންމާފަ. ރޯހިންގާގެ މުސްލިމުންނަށް އެހީވުމަށް އެފްއޭއެމުން 2017 ވަނަ އަހަރު ކުޅުނު ޗެރިޓީ މެޗުން ލިބުނު ފައިސާއިން 3 ލައްކައަށްވުރެ ގިނަ ރުފިޔާ ގެއްލުނު މައްސަލަ ފެންމަތިވެއްޖެ. މިކަން ފެންމަތި މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ގާނޫނުގެ ދަށުން އެފަދަ މައުލޫމާތު ހޯދައްވާ އާއްމުކުރައްވަމުން އަންނަ އައިމަން ލަތީފް މިއަދު ކުރެއްވި ޓުވީޓެއްގަ ވަނީ، ރޯހިންގާ މުސްލިމުންނަށް އެހީތެރިވުމަށް 2017 ވަނަ އަހަރު އެފްއޭއެމުން ހިންގި ޗެރިޓީ ހަރަކާތަށް ލިބުނު ފައިސާތަކެއް ގެއްލުނު ކަމާ ގުޅޭގޮތުން ރައްޔިތުންގެ މަޖިލީހުގެ މާލިއްޔަތު ކޮމިޓީގަ ހިންގި މަޝްވަރާއެއްގަ ޓްރާންސްކްރިޕްޓް އާއްމުކުރައްވާފައި ވާކަމަށް. މި މަޝްވަރާ ބައްދަލުވުމުގެ ރެކޯޑިން ރައްޔިތުންގެ މަޖިލީހުގެ ޔޫޓިއުބް ޗެނަލްގަ މިހާރުވެސް އެބައޮތް. އެއީ މި އަހަރުގެ އޮގަސްޓު މަހުގަ އޮތް ބައްދަލުވުމެއް. މި ބައްދަލުވުމުގަ ރައްޔިތުންގެ މަޖިލީހުގެ މާލިއްޔަތު ކޮމިޓީގެ މުގައްރިރު އަދި ކިނބިދޫ ދާއިރާގެ މެމްބަރު މުހައްމަދު ނާޝިޒް ދެއްކެވި ވާހަކަފުޅުން އެނގޭ ގޮތުގަ، ރޯހިންގާ މުސްލިމުންނަށް އެހީތެރިވުމުގެ ނަމުގަ އެފްއޭއެމުން ހިންގި ހަރަކާތްތަކުން ލިބުނު ފައިސާގެ ތެރެއިން ބައެއް ވީނުވީއެއް ނޭނގި ގެއްލިފައިވޭ. އަދި މިކަން އޭސީސީން ތަޙްޤީޤު ކުރިކަން ވެސް ނާޝިޒްގެ ވާހަކަފުޅުން އެނގޭ. ރޯހިންގާ މުސްލިމުންނަށް އެހީތެރިވުމުގެ ގޮތުން ފުޓްބޯޅަ އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސް، އެފްއޭއެމް، އިން އިންތިޒާމްކޮށްގެން ގައުމީ ފުޓްބޯޅަ ދަނޑުގަ 2017 ވަނަ އަހަރު ހިންގި މި ހަރަކާތަށް 3 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ލިބިފައިވާ ކަމަށް އެފްއޭއެމުން އޭރު ބުނި. ރޯހިންގާ މުސްލިމުންނަށް އެހީތެރިވުމުގެ ގޮތުން އެފްއޭއެމުން އިންތިޒާމްކޮށްގެން އެފަހަރު ވަނީ ޗެރިޓީ ހަތަރު މެޗެއް ކުޅެފަ. އެއީ އެ މެޗުތަކުގަ ކެބިނެޓްގަ އޭރު ތިއްބެވި މިނިސްޓަރުންގެ ޓީމަކާ، މަޖިލިސް މެމްބަރުންގެ ޓީމަކާ، ސަރުކާރުގެ ކުންފުނިތަކުން މެނޭޖިން ޑިރެކްޓަރުންގެ ޓީމަކާ، ފިލްމީ ތަރިންގެ ޓީމެއްގެ އިތުރުން ގައުމީ ފުޓްބޯޅަ ޓީމާ، ވެޓަރަންސް ޓީމެއް ވަނީ ބައިވެރިވެފަ. މި މެޗުތަކާ ކުޅުނު ކުޅުންތެރިންގެ ޖާސީތައް ވެސް ވަނީ ބޮޑެތި އަގުތަކާ ނީލަން ކިޔާފަ. އަދި މެޗުތައް ހިނގަމުން ދިޔައިރު ދަނޑުގަ ވަނީ ފަންޑު ފޮއްޓެއް ވެސް ބަހައްޓާފަ. އެފްއޭއެމުން އޭރު ބުނެފަވަނީ އެ އިވެންޓުގަ އެންމެ އަގުބޮޑުކޮށް ވިއްކާލާފަވަނީ 18 ނަންބަރު ޖަހާފަވާ ރައީސް އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމްގެ ޖާސީ ކަމަށް. މި އިވެންޓް އިންތިޒާމް ކުރުމުގަ އެފްއޭއެމްގެ ފަރާތުން އިސްކޮށް އުޅުނީ ޖެނެރަލް ސެކްރެޓަރީ ހުސެން ޖަވާޒް. އެފްއޭއެމްގެ ރައީސަކަށް އޭރު ވެސް ހުރީ ބައްސާމް އާދިލް ޖަލީލް. ޕަބްލިކް ބޭންކް އެކައުންޓް އޯވަޑްރޯ ކުރަން މިހާރު ދީފައިވާ މުއްދަތު އެއް އަހަރަށް އިތުރުކޮށްދިނުމަށް ސަރުކާރުން އަނެއްކާވެސް އެދިއްޖެ. މިދިޔަ އަހަރުގެ ތެރޭގަ ޖުމްލަ 4.4 ބިލިއަން ރުފިޔާއާ ހަމަޔަށް ޗާޕް ޖަހައިގެން ދިވެހި ރުފިޔާ ނެރުމަށް މަޖިލީހުން ހުއްދަ ދިން. އޭރު އެ ހުއްދަ ދިނީ ކޮވިޑް 19އާ ގުޅިގެން ދިމާވި އިޤްތިޞާދީ ދަތިކަމުން އަރައިގަތުމަށް ފިނޭންސް މިނިސްޓްރީން އެދިގެން. ފިނޭންސް މިނިސްޓަރ އިބްރާހިމް އަމީރު މިއަދު މަޖިލީހަށް ފޮނުވި ސިޓީއެއްގަ ހާމަކުރައްވާފަ ވަނީ، އަންނަ އަހަރުގެ އޭޕްރީލް މަހުން ފެށިގެން ވެސް ޕަބްލިކް އެކައުންޓް އޯވަރޑްރޯ ނުކޮށް ކުރިއަށް ދިޔުމަކީ އިޤްތިޞާދަށާ ރައްޔިތުންނަށް ސަރުކާރުން ދޭ ހިދުމަތްތަކަށް ވަރަށް ބޮޑަށް ނުރަނގަޅު އަސަރު ކުރާނެ ކަމެއް ކަމަށް. އިތުރަށް ވިދާޅުވެފަ ވަނީ، ވެކްސިން ޖަހަން ފެށުމާއެކު ރާއްޖޭގެ ފަތުރުވެރިކަމަށް އެކަށީގެންވާ ބަދަލުތަކެއް އަންނަން ފެށި ނަމަވެސް، ދުނިޔެ ކޮވިޑުން މިންޖުވާނެ ކަމަށް ލަފާ ނުކުރެވޭ ކަމަށް. އެހެންކަމުން ދައުލަތުގެ ހަރަދަށް ޒިންމާވުމުގެ ގާނޫނުގެ ހ، ރ އަދި ބ އަށް ދީފައިވާ އިސްތިސްނާ އޭޕްރީލް 2023އާ ހަމަޔަށް ދަންމާލަން އެ ސިޓީގަ އަމީރު ވަނީ އެދިލައްވާފަ. ޕަބްލިކް ބޭންކުން ވަކި ލިމިޓެއް ނެތި ޗާޕް ޖެހުން އެއީ 2013ގެ ކުރިން ކޮންމެ ވެރިކަމެއްގަ ވެސް ކުރަމުން އައި ކަމެއްކަން ފާހަގަކޮށްލެވޭ. ނަމަވެސް އޭގެ ފަހުން ރައީސް ޔާމީންގެ ވެރިކަމުގަ 2013 ވަނަ އަހަރުން ފެށިގެން ޗާޕް ޖަހައިގެން ސަރުކާރު ހަރަދު ހަމަޖެއްސުން ހުއްޓި، އަދި ސަރުކާރުން އެމްއެމްއޭއަށް އަނބުރާ ފައިސާ ދައްކަން ފެށި. ޕަބްލިކް ބޭންކް އެކައުންޓް އޯވަރޑްރޯ ކުރަން އަނެއްކާވެސް ފަށާފަ މިވަނީ ކޮވިޑާ ގުޅިގެން އައި އިޤްތިޞާދީ އަޑިގަނޑަކާއެކު. މިހާ ހިސާބުން އަޅުމެންގެ މިގަޑީގެ ތަފްސީލު ނިންމާލާނަން. ރައީސް ބައިވެރިވެވަޑައިގަންނަވާ ލައިވް އިވެންޓަކަށް އަޅުމެންގެ ޚަބަރު ކުރުކޮށްލާފަ މިގަޑީގަ ވަކިވެލާނަން. ޚަބަރު ބެލުމުގެ ތި ހޭދަކޮށްލި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން. ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.